আমি একটা বিষয় আপনারার লগে শেয়ার করতাম চাই। আসসালামু আলাইকুম, সবে কিতা কররা, আছইন নি বালা? অইলো আমি নির্বাচন অফিসো আইজ লাগাইয়া গিয়ারছি মনে হয় 4 দিন, 4 নাম্বার দিন আজকে। আমার একটা এনআইডি কার্ডো ভুল অইছে আর কি। তো ভুল আমার অইলো, প্রথমে নামর ভুল আছিল, সংশোধন অইছে 10 মাসে। আর পরে ভুল রইছে আমার পিছর সাইডেদি আমার পোস্ট অফিসর ভুল। আমি ইটা লইয়া গেছি, প্রথমে ওটা জমা দিছি 545 টাকা দিয়া, অনলাইন আবেদন করিয়া ওটা জমা দিছি। কইছে ইটা লেখা অইছে না, তারা কই দিছে কিন্তু ইটা লেখছি। পরে গেছি ওটা লইয়া, ওটা লইয়া কইছে ইটা লেখা অইছে না, ইটা ভুল অইছে। তো আমি জিকাইছি কিতা কিতা লেখতাম, কিতা কিতা লাগবো, কিতা কিতা আনতাম ই সংশোধন করার লাগি। তো আমারে কইছে যে আপনে এনআইডির কপি লইয়া আইবা, ফটোকপি বানাইয়া একটা ফরম লইয়া আইবা, আর বিকাশো টেকা দিয়া আইবা, যত ফিস অয় অনলাইন আবেদনর দিছি। এরপরে জিকাইছি কিতা লাগবো আর, তো আমারে কইছে আপনে পরিচয়পত্র ইউনিয়ন থাকি আনবা, আর আপনার ওয়াইফর ফটোকপি লইয়া আইবা বা আপনার মার। তো আমি মারও নিছি, ওয়াইফরও নিছি। নেওয়ার পরে অনলাইন আবেদনর কপি ওটা লইয়া গেছি, ওটা অইলো আমার অনলাইন আবেদনর কপি, আমি টেকা জমা দিয়া লইয়া গেছি। ওটা আর একটা কপি, ওটাও নিছি। আমার এনআইডির ফটোকপি ওটাও নিছি, আমার পরিচয়পত্র ইউনিয়নর ওটাও নিছি। নেওয়ার পরে আমারে কইছে যে আপনে তো ভুল করিলছইন, আপনে কারেন্ট বিলর কাগজ লইয়া আউক্কা। এখন আমি কইলাম, ভাই, আমি 3 দিন আওয়ার পরে আমি কারেন্ট বিলর কাগজ লইয়া গেছি। আসলে আমি কারেন্ট বিলর কাগজ ওটা, ও আমার কারেন্ট বিলর কাগজ ওটা লইয়া গেছি। যাওয়ার পরে নিয়া আবার জমা দিছি। জমা দেওয়ার পরে আমারে লাইনো উবা করাইয়া রাখছে, লাইনো উবাইছি। উবানির পরে এক 17-18 মিনিট উবানির পরে আমি সিরিয়ালো গেছি। যাওয়ার পরে আমি সব কাগজপত্র শো করছি। শো করার পরে আমারে কর যে, ভাই, আপনে তো ভুল করিলছইন, আপনে ওটা বদলাইয়া, ফরম ওটা উল্টা লেখিলাইছইন, ফরম ওটা বদলাইয়া আনুক্কা। আমি গিয়া ফরম ওটা কিচ্ছু মাতছি না, ফরম ওটা বদলাইয়া লই আইছি। কইছে ঠিকানার জাগাত আপনে যেটা ভুল অইছে ওটা লেখবা, আর ঠিকানার জাগাত আসলটাও লেখবা, যেটা সংশোধন অইতো। গেছি, যাওয়ার পরে, এখন যাওয়ার পরে কর যে আমার নিবন্ধনর কপি লাগবো, আর নিবন্ধন যদি থাকে না, তে আমার পাসপোর্টর কপি লাগবো। তো আমি কইলাম, ভাই, আমি তো আইজ লাগাইয়া 4 দিন আইছি, আপনেও একটু আগে আমারে কইছইন, আমি বারবার জিকাইছি আর কিতা লাগবো, আপনে সব চেক করিয়া আমারে দেখছইন। এখন যদি আবার কইন আমি নিবন্ধন কপি আনতাম আর পাসপোর্ট কপি আনতাম, তে আমার তো পাসপোর্ট থাকলে তো আর আপনার গেছে আইলাম না অনে। আমার তো আর পাসপোর্ট নাই। পাসপোর্ট ঠিক করার লাগি আমি সংশোধন করাত আইছি। এখন আপনারার ইনো 4 দিন গেছে গি, এখন এটা কোন সিস্টেমে আপনারা আমারে কইলা? আপনারা আমারে যতটা কাগজ কইছইন আমি সবটা আনছি, একটা, দুইটা, তিনটা, চাইরটা, পাঁচটা, ছয়টা, সাতটা, কারেন্ট বিল একটা, আটটা। আর এখন যদি কইন নিবন্ধনর কপি, কয় না ভাই, কিচ্ছু করার নাই, আপনে যেটা লাগবো। আমি কইলাম, একবারে আমারে কইয়া দিতা আপনারা যে ভাই, আপনার নিবন্ধন কপি লাগবো আর নায় পাসপোর্ট লাগবো, আপনার বউর এনআইডি লাগবো, আপনার এনআইডির ফটোকপি লাগবো আর নায় আপনার মার এনআইডির ফটোকপি লাগবো। এখন অউ যে হয়রানি আমরারে করা অয়, কারণ ইটা দেখার কেউ নাই নি আমরার বাংলাদেশো। মানে প্রতিটা, আমি কুলাউড়া উপজেলা, আমরার কুলাউড়া উপজেলা ইটা। তো ইটা দেখার নির্বাচন অফিসো যে হয়রানি আর যে মানুষর লাইন, সংশোধন তারা করিয়া দিত ফ্রিলি, ভুল তারা করছে, আমরা টেকা দিতাম কেনে? এরপরেও তো আমরার জনগণে কিচ্ছু মাতে না, স্বাভাবিকভাবে যায় আয় লাইনো, একদিন কইলে আরেক দিন, আরেক দিন কইলে আরেক দিন, আরেক দিন কইলে আরেক দিন। তারার সার্ভে কাম করে না, কিতা কাম করে না, কম্পিউটারে লয় না, তে তারা খাওয়াত গেছে গি, তে তারা গোসলো গেছে গি, তে তে তারা বাটেরা, আমি 2 দিন গিয়া পাইছি তারা বরমচাল না বাটেরাত গেছে। ইটা কিতার লাগি ভাই? আমি তো মানে অবাক অইছি আর তারার ই ব্যবহারে। আসলে বউত খারাপ লাগছে যে এত হয়রানির পরেও তারা এরপরেও বইয়া কাম করে, মানষে কিচ্ছু মাতে না, একটা মানষে কিচ্ছু মাতে না তারার লগে। তো ইটা তা বিজ্ঞ যারা আছইন কুলাউড়ার দায়িত্বে, তারা একটু দেখবা, আমি নায় খালি, ইলা প্রচুর মানুষ, শত শত মানুষ প্রতিদিন যায় নির্বাচন অফিসো, গেলে আসলে সেবা কতটা পায় তারা, আপনারা ওটা দেখবা। আসসালামু আলাইকুম।